ပရိသတ်များအားလုံးမင်္ဂလာပါရှင်အော်ပရာဒရမချန်နယ်ယာပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုပါရစေပရိသတ်များအတွက်ဒီကနေ့ကျမတို့ချန်နယ်ယာတင်ဆက်ပေးမှာကတော့ကာတွန်းသရုပ်ဖော်ဆရာကြီးဆွေမင်းတနုဖြူရဲ့ညာယာစာတွတ်ပြီးကျွန်ုပ်နဲ့ပုံမှန်ရိုက်သူများဆိုတဲ့ရုပ်ပြကတ်တွန်းရဲ့စသိန်းပိုင်းဖြစ်ပါရဲ့ရှင်မသိမြင်လို့ထွက်သွားပါရဲ့နေထန်းတပြားတည်းပြတ်မလာဘူးဘိုက်တရတကြုံကြုံစားတယ်အိုးခင်းနေရလဲပြောင်းနေပါလားကြောင်စုပ်လက်ချက်နဲ့ငါတော့ငပ်ပြီဘာနဲ့စားရမှာလဲငပ်ပြီလည်းမရှိနောက်ဆုံးတော့ဘိုက်စားတာမခံနိုင်တဲ့အတွက်ဈေးဝယ်ထွက်လာခဲ့ပါရဲ့မသိမြင်တော့အခုလောက်ဆိုရင်တော့အတူမတွေ့ရတဲ့အတွက်လက်လျှော်နေတော့ပေါ့ပဲငပ်ပြီပဲကင်းစားမှမြင်အောင်မယ်ကျွန်တော်ဈေးဝယ်အဝင်တော့ဟောဟောဟိုမဟိုမတွေ့ပြီတူတွေ့ပြီဖမ်းစာဘိုက်ကလေးဦးဆောင်ပြီးတော့ရွာသားတွေကျွန်တော်ကိုဖမ်းစာတယ်ကျွန်တော်ကရုတ်တရက်ဆိုတော့လမ်းဖြန်ပြီးသူတို့နာကုံမအောင်စူရာနဲ့ညင်ပြီးအဖမ်းခံလိုက်ရတယ်။ဘယ်ပြေးမလဲတွတ်ပြီးတူမိပြီးကွာ။ဟာအတူနဲ့မှားပြီးတော့ငါတော့သွားပြီ။မှားလဲမှားနိုင်လောက်တင်တော့ကြည့်စမ်းအောင်ဆရာတို့နဲ့ချက်စပယ်။ဟုတ်ပါရှင်။ကျမကိုယ်တိုင်ကိုယောက်ျားမှားနိုင်ပါရဲ့တော့။ဘယ်ရွေးတက်ပါမလဲကျုပ်ကမျက်ယောက်ျားအစ်စ်ပဲလေ။ကျွန်ုပ်ကရေးချင်းပတ်ကြည့်နေပြောဆိုလိုက်တဲ့ခါမှာတော့မြင့်ကိုဝုန်းကနေဖတ်လိုက်တယ်။မသိမြင်ရဲ့လက်ကတော့မြန်ချက်ဖြန်းကနေပါဝင်ရောက်လာတယ်။ဟာရိုက်ပြီ။ရိုက်မှာပဲဒါမှအတူအမှတ်ပါ။အစစ်ဆိုဘလောက်ကောင်းမလဲ။ကျွန်ုပ်ကတော့ကြောက်အောင်ဖြစ်သွားတယ်။ညတာကနေဒီနေ့ထိညင်ရဲ့ပါရိုက်ခြင်းကိုမခံရဘူးတဲ့အတွက်မယုံကြည်နိုင်လောက်အောင်ဖြစ်သွားပါတယ်။ရစ်ဆက်ပါပဲမြင်ရဲ့။မသိမြင်ရဒီတခါကိုယ့်ယောက်ျားကိုရိုက်တာကြမ်းလာရင်လားဗျ။မကြမ်းတော့ဖြစ်ဘူးလေ။ဒါအတူကိုတွတ်ပြရကျမတို့အိမ်မှာပဲနေထားတယ်။ဒင်းအတူကိုမိမထွက်ခိုင်းထားတာလေ၊ကင်သွားမယ်။ဝိုင်းဝန်းပြီးတော့ဖမ်းချုပ်ကြတယ်။ကျွန်ုပ်ဒီတကြီးရောဒေါသထွက်လွန်းလို့ရုံးကန်တိုက်ပါတော့တယ်။တွတ်ပြီးအတူဆိုပြီးတော့ရံပြုတ်ချင်တဲ့သူတွေကိုတကြီးပါစီရဝန်ထိန်တယ်။ဟေးဟေးမဆိုင်တဲ့သူတွေမကတ်နဲ့ကွ။ဘားစီရတစီရရှိတယ်။နှစ်စီရှိရဆိုရင်နှစ်ချက်ခွဲနဲ့ရောင်းစားမယ်။အရေးရဈေးတဲ့ချင်းကလည်းမပြောက်သေးဘူး။ဒါနဲ့ကျွန်ုပ်အိမ်ရှိကိုရောက်လာပါတယ်။ဆက်တော့ဆက်တော့ထွက်ခဲ့လို့ပြောဒီမှာတွတ်ပြီးအတူမိပြီတော်တော်မှမလုပ်ဘူးကတော့ပြီကတော့ပြီထွက်လာခဲ့အောင်ဒီမှာတွတ်ပြီးကိုမိပြီဘာသားမှမကြားပါလားဗျာရှိမှရှိသေးရဲ့လားဘယ်ကြားမလဲဗျာတွတ်ပြီးစကကျွန်ုပ်ပဲဟာအောင်မလာပြန်ပြီဒီစကကဲဟာကဲဟာစစ်အောင်စစ်အောင်မြင်နင်တို့နောက်မှသိမယ်ပြောဆက်တော့အိမ်ညာပြောနေသလားဗျာဘိုက်ကလေးစိတ်မရှိပဲနဲ့အိမ်ထဲဝင်ရှာရွာသား၃လျောက်ကလည်းဝင်လိုက်သွားတယ်။ဟေးမတွေ့ဘူးလား။ကိုတွေ့ပြီထွက်လာခဲ့စမ်းမတွေ့အိမ်ထဲကနှလုံးပြုတ်နေဖြစ်မယ်။ကြာတော့မသိမြန်လဲဇဝေဇဝါဖြစ်လာတယ်။အိမ်ထဲမှာရှိပုံမပေါ်ဘူး။ကျွန်ုပ်ကိုတလဲအိမ်ပေါ်ကိုတလဲကြည့်။ကျွန်ုပ်အဲ့ဒီခါကျမှမက်ကရောပုံစံနဲ့တင်းတင်းနေလိုက်ပါတယ်။ရှင်ရှင်ကိုတွေ့ပြီအစ်စ်လား။တူတူလေးနဲ့မိတယ်။ညင်ညင်ရဲ့ကျွန်ုပ်အဲ့ဒီခါကျမှမသိမြင်ကိုအပိုင်းကိုင်းလို့အားရပါရပွေဖက်ပါတယ်မသိမြင်ကတော့တောင်းတောင်းချင်းနဲ့ကြောင်းနေတယ်ရွာသားတွေကလည်းဒီတကြီးရောအတူအစင်မခွဲခြားနိုင်ကြတော့ပဲနဲ့အငေးသားရက်ကြည့်နေကြပါတော့တယ်အလိုလေးကလေးတွေကတော့သဘောကျလွန်းလို့လက်ခုပ်တန်တဝါဝါနဲ့အားပေးတယ်ဆရာတုဆိုအိမ်ထဲကဘာဖြစ်လို့ထွက်လာတာလဲဟင်းနေကြောင်းပေါ့ကွာမင်းဟင်းနေမှမရှိတာကြောက်အောင်သွားတယ်လေဈေးကိုခင်းစားထုတ်ဝေရကွမင်းတို့ရှင်းပြတာမှမင်းတို့မယုံတာ။အိုးကျွန်တော်တို့ကလည်းဆရာတွတ်လာမယ်လို့ဘဲထင်ပါလေဗျာ။ကရော့နော်ကိုကိုတွတ်။အိုးအခုရိပါးချင်းသေးတယ်။ဆရာတွတ်ကရော့နော်ဘာအခုမှကြောက်ပါပြီလေ။ဘာစီကတော့အလကားအလောက်ရှုပ်တယ်လို့ဒေါသတကြီးနဲ့လှည့်ပြန်သွားတယ်။အလုံးမရှိဥတန်းရှာရဲကောင်နေ။တွတ်ပြီးအတူကတူမပေါ်အစ်စ်ကြီးကိုဖမ်းမိရဲ့ဟာ။အခုခါမှာတော့တွတ်ပြီးအတူဟာအမဲတွေလာရောက်ပြီးတော့ရောင်းချတက်တဲ့အတွက်ဈေးလဲတက်တာရွာသားတွေလည်းဝမ်းသာရွှင်လန်းကြတယ်။တွတ်ပြီးဆိုတော့အမဲလာရောက်လာနေသူ့ထံကလူရဝဲနေကြတဲ့အတွက်အတူလားအစ်စ်လားခွဲစားကြည့်လို့မနေအောင်ပါဘူး။မှောင်မီမျိုးညစာချက်စားကြမယ်။မြမြခုတ်ပါ။အိုးဒါအတူနေမှာဗျ။ဘာဖြစ်လို့လဲ။သေးရမပါလို့လား။ဘိုက်ကလေးမပါလို့လား။မဟုတ်ဘူး။အဲ့တော့တဲ့သေးချာရဲခွေးနေရှိတယ်။ဘာလဲ
อเมย่าเรตัวอัดดูบ่สมาร์จิเน่อเซ่ไปเชียร์ว่าจุดดูงัดเล็บเจ้าเล็บสายเฮ้ยเฮ้ยเฮ้ยที่เรื่องส่วนอัดดูมาที่อเซ่ไปเนี่ยเปล่าเคว้าชานี่อะไรจะรู้เนี่ยอเจ้าเจ้าเนี่ยนักข่าวตัวทับบาร์เลยจะโน้มย้ายยาซาจุดปีแต่ก็อจีเจจ้าอะไรมันไม่ยังเสียดมันน่าเปลี่ยนส่วนน่ารักกว่าเป็นเอกกุฎูช่วยมาเปลี่ยนใจเราเชื่อไม่ใช่ผู้ละ จะมาเราเสร็จเลยแม่ยังอุดมแม่ยังอุดสุดสวยเฮาเดียบเสียดอกแต่ข่าวเราจะมาขนาดไหนจ้าเสียงต้นเล็กกูส่งกันเลยเถอะจะยังไรสัญญาแม่เอาจะยังไรสัญญาแต่ในจันทร์ก็รอมอสูรเล็กกูที่บาร์ลาร์เอ็ดด้วยแต่ที่เปล่าว่าเป็นแถมเป็นเลโลลิจยาบาร์เลยแล้วสามวัยว่าลงจุดลาจีจ่ายวันสองสามไปกันเลยอ่ะ จำปากกันยันนั่งเช้ากูยังเปลี่ยนอะไรดีจันทร์ก็หันปะปานี่เล่ไปยอบเจดีแต่ในอปอร์เราไม่ท้องเข้ามาเว้ยจีทัวตัวรันนี่รู้เอาจีเทียเอาทัวตัวลงเลื่อนทัวตัวรันตัวใหญ่โอ้มาที่บ้าบุบยาเอาทัวลาบเจียบยาเราเว้ยปากกันยามันมันเป็นยังงั้นมันในตัวข้าฮะงั้นรูปเจดีฮะวันนี้วันไหนเฮ้ยแต่ตัวปีเสกว่ามาที่ตัวปีเสกตัวปีสวยมาที่บูมาที่ยังงั้นรูปตัวปีโอ้บาร์เร่ แต่ทางละกว่าเลยกว่าตัวปีสวยมาที่มาที่ตัวปีตัวปีสวยมาที่บูกว่ามาที่ตัวปีไปกะเลียดตะเช่นเราไปเอาสู้ใจจะนกการเราเช่นลงลงเนี่ยน่าจะนิ่มยันทุกอันก่อนเลยยังก่อนเลยลูกละเหี้ยไปกันเลยเมียนยาร์ว่างาตั้งแต่ยังพี่เอ๋ไล่ตีเรามาละฮะพงศ์จีมูชอบไปไปแต่จีมารอไปยันเสียงงูเนี่ยไม่ไหวฮะใกล้ใกล้ฮะดูอัตมีองค์เสด็จตัวไป จะนกการอ่ะหันเสียบจะลุจีทัวตัวเรียดด้วยจำเป็นกางหูที่มันตัวเลยฮะที่ตัวไปเปล่าอ้าวเสียไปเนาะเขาเด็กกว่าที่ตัวไปโจทย์ที่ว่าพ่อไปยัดใส่เกลือยายยาซาจะไปยารอลีมาเปียงวันนี้เนี่ยประกันยาเปียงหูมาเอาลบจะไหนไหนเนี่ยสุรอลุเรียเซวันสามุนเนี่ยตัวใจเอชูชูเปียงตัวใจที่ตัวเรียเฮียเนาะเฮ้ยเราเอเมจะทัวร์เดินส่งไปยัดใส่องค์จุดตัวมาโจไม่เนี่ยดูเลย ฮะเสียด้วยที่เป็นยังไงบีลาบยามีที่เป็นยังไงเจ้าก็ไปด้วยลูกจันนกคู่เป็นยังเจ้าอย่างมาเป็นลากันเลยโฮมาเสียด้วยอุ้งสามปีอ๋อเจ้าไหนอยากพงศ์จีจำเป็นบุอารมณ์ขันนี่เลยจันนกร้องหาจันลูกแค่ตีเลยพยายามยิ่งฮะมาเป็นไหนนะจันนกตัดแต่งตัวจะเข้ามาอารมณ์มาเข้ามาบุเฮ้ทับเช่เสียด้วยประตูเลยอะไรอัดดูบ่อบ่ะจะไปดูเลย เดี๋ยวข้าไปจะนั่งในเมตตงไปเอาเช่าเลยนี่ไปเขาเดี๋ยวตัวนอกกันไล่เตะพยายามลูจีรุยาเลยลูมาอยากเดจีไปเปล่าแต่แม่ลูรุยาเราไม่อยากซาจุบไปอุสานาไปอ้าวเที่ยวบ่เปล่าหัวเราเราอยากหนีไปฮะลูรุยาเลยจะนั่งในตุ้มตุ้ยสามจีบุลาเปล่าตัวเราลูกแข็งพยายามเนื้อวิญญาณมาลาเปล่าลูเราไม่กลัวใจบ่เปล่าจะนั่งเราลูกแข็งเที่ยวเที่ยวเลยน้าไปมารอไม่อยากซาจุบไปอุด อเมริกาซาจะมาพิวรอไปเนี่ยเลยเลยจริงจะมีอะไรจริงเนี่ยรู้ยังจริงเนี่ยอยู่จุนนนจังแต่เดนิจ้าอย่าบารอเลยอะไรก็แล้วจะนับว่าอาจจะเจ๊เซ็งยังเกี่ยวบุเลยพี่อุดมไปจะนับเอเชียยาวนานเลยเหตุอะไรอ่ะอ๋อกงจ่ายแต่ใจเนี่ยมาไปจะไปดูตัวไปติดยาลูเซนที่เลยจะไปไหมช่วงตายอ่ะจะนับเนี่ยเช่นนี้บุเรตุเรียบจะดอกจะเงี้ยรู้สึกยังไงพี่ว่ามาอารมณ์นั่นเลย ใจมันเลยจะยังเรื่อยๆราชีอ๋อประตูมีน้ำมันไม่ท่าบุไอ้ลูกส่งยูสกันเนี่ยนี่อุดตัวไปอยู่มันเต็งกามุนเนี่ยสิบยาสิพี่มันเต็งกามุเขาละสู้ว่าอุบยาจอเลจีว่ามันยาร้อนเว้นใจเด็ดตั้งยาพ่อมากางสาวมันยาสาจุดไปอีโลเอเชียใครมาเปลี่ยนสิชาเก่าเถอะยังพูดตลอดไปชัวร์เป็นเพื่อนทวดว่าจะรอเช้ามีอันที่เหตุดุริยานายยาสาจุดไปบ้านลูกเปลี่ยนฮะจุดไป อะไรอู้ว่าป้าเบี้ยวจังเลยการกางช่างมาลูจะนกอะไรเนี่ยชัวร์มาเสียนายจะคุมมารอแต่จีป้าสีเนี่ยดูสีนี่เกลี่ยจ้ะป้าสีเอามาขันจังเลยอาจจะมาแค่ยาลับเฉยไปเอ็งก็รอสิ่งใดจากมือน้าชายจาวันนี้วันที่ยาสุรคนเราป้าเสียดโอ้จะนกตัวเบาๆเลยจะนกกูจูป้าตัวป้อนี่ยาสุรเอาเบี้ยวไปยังไงแต่เนี่ยยาสาจะไปดูจ้าวเสียยาชีวิโอเสียงจังเลยไปโอ้ตาสุยัง
อุดรจะอันเดียสิเลยแต่ส่วนจะนอนเลยจู่ๆไปว่าไหมจังใจอย่างยี่ช่วงนี้ชอบเสียช่วงนี้มารอจะไปดูดูเสียมุมยูส่งเลยตั้งใจนี่ไปรอเลยจะนกการอ่ะแต่อันเดียร์เราส่วนใหญ่ลุ่มจะพิจารณาเลยเก้าเฮ้เฮ้ก็มาเลยเรื่องวิทยาศาสตร์เกษตรไม่สนใจเอาแต่มาตัวนี้ปั๊บเสร็จเลยเส้นจะไปเลยเอามากำมาเลยทุนเต็มเลยเนี่ย โหแต่ยาเราว่าแต่พี่ยามาแม่โมยเข้าเส้นเนาะกูก็ตัวกูไม่ตามยาบ้าไม่อะไรตัวพี่ตัวละเส้นละมาเกวี้ยเอาเนาะอันนี้พี่ไหนใจฮะงาตัวเชนลิซยาบ้าละฮะเสียดอกเป็นรูปยามตาเลยโอ้จะน้องเป๋มามาตัวหาตีบูบ้าเป๋มาตัวแค่โลเลยอุตุจ้าตัวเงี้ยพี่ตัวเลยฮะโอ้เป็นแรงใจกับมูซายมาเสียดอกกูตัวละตีเลยเฮ้อะไรสู้ ฮกังไม่หนีไหมไล่มาไหมจะนกการอเลี้ยงห้องรถเลี้ยงยันสวาในช่วยชาวบ้านเราเลยฮะพอพี่ตัวเราชัดเจนสิมันสั่งเสียงกูเทวินสวาโอ้เสียดอกมาไว้มาลุล่ะปาทุลุเลี้ยงอ่ะตาในตาในจะนกการอกูเทวินสวาเล็กกำจัลุมันจะเดียวไล่จีจะนกเชื่อปงเนี่ยรวยหรือบ้ามันไม่ดื้อมันจะเดียวเลี้ยงยันสวาในช่วยชาวบ้านเราจีไล่จ่อจะกันเนี่ยนับยันจีเป็นไม่เลย มันจะจีเรียมารอจะนับปองโจขยับไปด้วยยาบาลฮะด้วยวิจิตรฮะเพียบเพียบตัวมาบีมันจะเช่มันเนี่ยตัวบีตัวมารอใส่ใส่อมวามัวกุ้ยตัวบาลปัจจุบันเจ้ามาอับจะคุยอะไรชอบไปเสมาโอ้จะนับตัวบีตัวเพี้ยนี่รับยาเพราะไม่เล่นตัวบีตัวตีวิวาน้าพ่อก็ตัวจีบีเทวินสวาโรอุยาพายาอันน้าพ่อก็ปีจีมันด้วยบุ พ่อมันไม่ด้วยบุจะไปงั้นมันเนี่ยตัดตะเคียนนี่ละไปเอริทเซมารอมันจะเซมารอจะนกเจ้าข้าเนี่ยปองจีทับบ่อไหลฮะเขามาห้องมาห้องยาวนี่ละในลองพิจารณาเล่เชิงพิจารณาไปเลยเทวินสวาสุ่ยเลยลบยังไม่น้องมันจะเช่ห้องมาฮะที่เขามาพิจารณาเปรียบยังไม่เลยเอร่าคำยาหน้าจอยเลยที่มาจีบละเทวินสวาจะหน้าจอกันยารอมา จริงเลยคำยาโจ้เนากำมันจะจี้อะคำยาเชื่อมันมาเปลี่ยนเทน่าบ่เบียคัดดาวเบียมันยังตบบอดยาเลยน้ำเลยบ้าละมันยังตบบอดยาน้าเลยรอมันพูดในยาโจโย่ละยายจุดไปจุดยี่จุดบ่ตามเจน่ะน้าป้าโย่ยาอมเลยที่นี่ก็มาเก้ามาลาบอยู่แต่นี่มารอจะเอาเท้าเสียวยาอับเจมาเฮ้ห้องมันยังยาซาจุดไปแต่นี่เราว่าดูเสียพี่สีลูกตัวเล็กก่อน เพ่นจ้าเฮ้เพ่นจ้าช้ากว่าจะเอาทางอุโรจ่าหรือเรื่องในการไปรบยี่ละใจจะเอาการเอาอันที่ก้าวไกลเรื่องนี้เนี่ยแต่นักกูพ่อไปรบช่างเลยไปฮะจะได้ฮะเจ้ากันในเหตุการณ์ใจกำยารถลูมาไหมจะโน้มย้ายยาซาจุบีอึศจู่แซมูจูโนนีรามย้ายยาซาจุบีอึดูตีสังเลยคุยจ้าย้ายยาซาจุบีอึดูปอเรย์สุรามจ้าจ้าละจ้าเลย แต่แม่คุณย่าก็เอาเส้นลบลูกพี่มาเลยอะไรข่าวมาเราตู้รู้สุดที่ยาจะโน้ตจางงูที่ข่าวมีเรื่องเดียวกันอาจารย์พี่รอเอรีอาจารย์ก็จะโน้ตเน้นต้นจอไหลดีด้วยจ้าจะโน้ตเล็กขนาดไหนจ้าก็รอแต่สองเดียวต้นนั้นเนี่ยพี่พี่หัวมาไปฮะมาที่บูกว่าเขาได้เขาได้ตาตัวพี่เสร็จเชื่อมชาจ้าเนี่ยกว่าโอ้เตะขาเตะขามันแม่มาจะโน้กูยองจีใจ จะนกกระโดดที่จะชิมารอรวยชอบจะอยากจะงอชักคู่ใจเป็นเส้นสายเอเชียตั้งนานเลยกว่ามาเรียนรู้จะนกเปลี่ยนทางไหมเนาะจะไปเส้นไหมไปกระเล็บเชื่อสิมาเต็มเนี่ยเชื่อสิจะรู้จะไปป่าไหมมาไปไหมมันในเชื่อใจเราไปกระเล็บดูว่าช้ามันรู้เชื่อไหมเจ้าได้เหรอจะไปดูกว่ามาเต็มยังไงรอเอริเอพิโกจ้าติโยเซบุลัยเจ้าข้าว่าไหมเอริเอดูมันไม่เมื่อเช่น กูโก้ตัวเดียวสิบปุยามาบีเอ็มเจนตัวเดียวส่งไปกลีบเชื่อเชื่อไม่เชื่อเชื่อมาป่ามาตัวยาบุนอกกูโก้เอริเชียงอาซาโลไปกลีบยาจะนมยาซาจุบีเอ็มมาตามเชนลาเกบารอเลยไปกลีบป่าเรกว่าอะไรจุบีเสบีตีบีลาอสวงโก้กองพิสิจุบามาหูจาวเอ็มมาตั้งสิกาเฮจีเอียฮะสิกาเอ็มจะมีนี่บ้างไปกลีบจาระป้าเชลูมาดูร้านเลยชอร์รอดูมียาเชลูนี่มาบ่เบีย จะก่อนไอ้รู้ไปเถอะนี่ไปปูนังกาแต่จีบงชามยา
ตีลูกนี่มาบอกว่าเชื่อกูจีบอะไรอเมย์เป็นนายกจีมวยเป็นไรด่าเลยเปล่าลูกเบี้ยวจีพี่ยาร์อเมย์จ้ากูว่ากูอับเจมันชิมันชิบเบี้ยวอเมย์เอาเสียงมาเทนี่แต่นี่มารอมาเตี้ยมีอันตุยตาเจนเตียงส่งมาตัวเรื่อยจ้ะนี่จะยอมยาเอกีชดตัวไปจะนึกการมาเตี้ยมีงูเสียงมันช้าจ้าเนี่ยแต่ตาตาเนี่ยเบี้ยวไปนี่หัวกลางตัดที่ท่านอ๋อไปก้าวเลยสอดเดมาละเฮ้ยมิซาละ อ่าเบียหัวมารู้จะไปดูแต่ที่ท่าใครน่ากว่าโดยจะแล้วมาโกโก้จะไปหรือสูบีจะมาเอาสูรู้โอ้อาศัยดังสิ่งนี้นะดูสูบีลาวีอะไรดูสิ่งช้าฮะใครอยากมีตีมาเว้สิ่งนี้สุรากงเสียไปเลยเลยส่วนใหญ่เลยจีบเอาฮะพอเรื่องนี้รู้เลยกว่าจะแต่งเรื่องนี้จีบละอเมย์มีอะไรสิ่งนั้นบ่ฮะ ตัวเดียวบอกว่ามาเดี๋ยวมีชุดตัวเป็นน้ำยาดอไปกันเลยก็ขังเงียบเฉยงั้นสุดท้ายจะได้ยังไงจะโน้ตจะส่วนต่างยาเสียไม่ดูเรื่องกูได้ที่เสียต้องเลยเดี๋ยวส่วนเปล่ามากกว่าไปน้อยเอียจะงับยอมบุรีเลี้ยชาวเนี่ยเบียวอัตเตอร์เปล่ามาเบียวอะไรล่ะยาไปกันเลยมาเลยดอเอเมียเบียมาช่วยยาบ้าบุเฮียเลียเปล่าเลยเอเมียไม่ใส่ยาเลยไม่ได้ไหนบุมองสูสุร ชาวกามยุ่มยุ่มยุ่มยับไปซ่าจันนี่โดเรมตัวยาวกว่าชาวพี่ชาวในตัวมีงามยามีกูอยากไปกว่าอันเดียมชินไอ้เมาเสร็จแล้วมาตัวบ้านเนี่ยจันนุสุดทนเลยเงยยันจีมีบาซีแต่มันเงยยันลีเนี่ยไปกันเลยเส้นจูตั้งลุยามากงดยานยันเราจ้ารอจันนุงามยาเป็นเมลีมันไม่บูจุดจุดจุดเดย์สวยเดินเลยมันไม่บ้าบูฮะจุดปีกว่าสวยไหมฮะไม่ปีกว่าไม่ งานไม่มาดับยังนั่นเองจะนุ่งนักการนี้เขาเอาพันเจ้าไปอ่ะข้างไรใช่ชีเรียวงกันเนี่ยเจ้าจ้าไปชีเรียมาดูเลทาร์โรแกมบอมาดูตัวอย่างกูตัวใหญ่เป็นอะไรจะไปดูสุดสุดว่าแต่นับยังไม่รู้ตัวเรื่องหุ่นเปลี่ยนไปมั้งล่ะอนาคตมั้งล่ะโอ้คำนี้ว่าจะนุ่งกูรู้มาหนีเปลี่ยนไปจะนุ่งกันจะไปอัศบ้าเปล่าอะตุนเนี่ยมาจากเปลี่ยนไปจะนุ่งกันอัศเล่มนี้เนี่ย อาศัยส่วนไปกลีบไปเป็นมาเลยไปกลีบย้ายย้ายซาจุบไปอาศัยส่วนไปกลีบมาไปเป็นมาตัวบุกว่าไอ้ลูกพี่บิดาคำนี้อดูไปโอ้ไปกลีบเอ็มมาพี่นี่รู้ปะไม่อยู่ไรจีจ้าวแล้วล่ะก้ามีเลยเจ้าดูลงมาพี่อ่ะรู้ไรจีไหมอาศัยอะไรวะเชื่อรู้เลยไม่ยากวะละอะไรลงในจันทร์นกกระโรจันทร์นกชวาตาเรียตั้งแต่เนี่ยเชิงไปรออาศัยอะไรโคตรใจ ที่ลูกพี่กูรอตะขามาเอ็งมาไม่พูดว่าบ่เอ็งอยากเจอข่าวรอไปกันเลยให้ไปกันเลยถ้าองค์ว่าเมื่อใดยันเนี่ยเสียตัวสุดท้ายตัวเราเดือดขาดด้วยไหมเอ็งที่ยันนี่เล่าชาดแต่ไม่จ้าว่าบ่จะน้องสิบบุตรอะไรเอ็งจวนวันจีไรตัวไปกันเลยเอ็งยังมาไม่เชื่อเฮ้ไปกันเลยไม่ใช่บ้านะไปเชื่อมาเลยไปกันเลยยังยังจะจุดไปอีกสิ่งหนึ่งทั้งตัวเลยไก่ลุงยาป้าเนี่ยเอามาเลยฮะ อะตัวไม่มีเฮ้ยยังยังจะอะตัวก็ไม่มียูเอสเขาปูบุปผิงจ้ารอจะนกันยันสันนี่จ้าเรียชัวร์ตาเรียเล็บยันจูดจ้าเรียจะนกันรอไปกันเลยจริงใช่ไหมพี่ยันจันแล้วเนี่ยเป็นยังตัวอะไรเล็บยันโน้ยชัวร์ตาเรียรอยังยังจะจุดไปอะตัวไม่มีสุรานี่โอ้ตอนนี้จะลงไว้องค์จ้าเรียจีสัมมาองค์ที่ยูกะ ลูดูไม่ใช่หน้าบุรุษเทนางกีระเอออะตัวเลยเสียใจไหมเนาะทุ่งสามบาปเสียด้วยชัวร์เนี่ยอะตัวเว้ยเว้ยอยู่ชาวโตชัวร์สิยานี่พงตะท้องท้องเนี่ยอะเจียงคีเนี่ยลาเรียนเดือดเสียด้วยเฮ้เจ้ากว่าลูดียาวไล่หลานตัวไปไปกลิ้มยาละจะนุ่งอ้าตาตัวเลยอะน้าอยู่ชาวโตไปกลิ้มเนี่ยลูดียาวกูด้วยฮะอะไรเสียด้วยเสบียวเฮ้ แต่พี่เอ็งมาช่างนี่เราไปยังนี่อ่ะหรอเอ้ยรับบ่เสียดูสิสิบบุญเราทั้งหลายตัวละแล้วมาลุยตัวเลยเอ็งเป็นยังตัวอาจารย์ตีบุญอาจารย์หลายละมองเลยได้ยังอามาจะใส่หลายลาบุญโชว์หน่อยเลยตีบุญมันละส่วนอ่ะลุลุนี่อยู่ตรงนี้เราลาบัดไปยาแต่พี่ไม่ตุรกันหรอแต่เราเนี่ยเราสองมันจีนน่ะเปล่าสันต์จะจับยังไงเจ้าสันต์จะจ่ายสันต์จะจ่าย เสียดอกยามจะเอาเนาะ
Jono accepted Jango Roturu Yomsevo, and then get Luis will be up the light eye. Ha! Luis will be like that tea dobby, don't come. Ha! Set door. Tea, eh? Tea is a two-way ya. A two-bya, a two-two. Oh, Maho Babu, the car day and tea the body. Say it the ye, go eat the yabobya. Titibao. Now to accept the life, you know. They are ten years of the day. Luis will go no maturu yomari. So, I'm going to go to the house. Oh, you don't let me go to bed, like your lady. Bikely piany, eh, Lou? Pants on the alley. Bondo. Huh? Malabu. Malababu, pia pia. Huh? Malabu. I was so near drinking it to be a two ball. Pass away, go, mommy, do. Go to your name, mommy. Huh? To be a dinner drinking it, eh? Oh, done a park on money. You want to ballo ballo roll, him, eh? Then the car was a name at the evening, oh. A low song or all, a tea itcha, susu society. Be your angama yammy. To be, mean them you want the tea the yella. Palo balu lemme. Nay, no piagani, a tea sang yaraga. Say then, sound down, me conla sang yara tet ye moari. Pia pia, say tea up in a dice, I mazzi. How barry? Miss young wing us it down worry. Bagley piano, see our pencil, wing us it like be down on me. Or, But since you do your demela, do the yabo, we are not the shallow yabarequa. To no caro early lane, a tinap at the day, so we don't into the day. Make mamma tine, no lump you would see her. We are shawqua. My daughter made my daughter yane, no lump you need lamps and lame. Gagua. Tio, tico negua. Ning a let the old go go to ne maya, lotoro tunula. Do I'm not the white gumbantari. Do out the door to re, dog go to ye. ဒီအတူတော့တခွက်ခွက်ရတွေ့ရတရားပေါ့ညမှာတော့ဘိုက်ကလေးကကျွန်ုပ်ကိုစိတ်မချရနဲ့သူရဲ့ပစိုးစားနဲ့ကျွန်ုပ်ပစိုးစားဘူးတွေ့ချိနောက်လိုက်တယ်ကျွန်ုပ်ညာဘက်မှာတယောက်ထင်းအပြင်ကိုထွက်သွားတဲ့အခါမှာဆူလို့ဘိုက်ကလေးအလိုက်တိတက်မွားတော့ချစ်စရာပါပဲတဖန်တော့သူအိပ်ပျော်နေတဲ့အချိန်ကျွန်ုပ်ကိုအတူလာရောက်ပြီးတော့လဲလဲသွားမှလဲသူကပူပန်ပါတယ်တချီမှာတော့သူအိပ်ရကလန့်နေတယ် See, only with an owl can Zani yard at a tabby roll. But so sergeant, she turned out to me. Ha, to me. Command can help you. And now, people, see my. By Galea, a bazooma, see now yet a bala. By Galea, a bazooma, see now yet a bala. พินชวยพินชวยเนี่ยน้องสุขขะยายไอ้บ่ยกติยปี้ตับไปนำลงอยู่ชุญญินไปแล้วเป็ดกวนกางโง่ช้างเมียวเป็ดดิกระโลกโง่ซวยญันละไปเปลี่ยนตันลาเรกอตายชันอาปอกกวยตะเนอะตูวางกะเนให้ไล่เตอะตันโง่จ้ายายดอกกองจีเยอะตันก็รอปะวนจินโง่ต้มคาตั้วสิไปถ้าจะให้ตะนัดตันจ้ายนายาซาตุบปาเป็ดตาแลไม่ติ จนเรากระจาดีอยู่ซิซิบอลารอซั่นจินปะกะลูเตียวช่องลารอตุ่ยหึตุ่ยปิอึตุบาล่ะอนาอยากดอลายอมในเมียยาเลยจนเราจะตีตีตัวบาเลยเอริปกกว่าจนเราเนี่ยชุซุตุ่ยตะโคอ่ะลูเปียเห็นโลอตุอ่ะอสิกกูเปลี่ยนใส่นี่ตุ่ยจาตีอ่ะบ่จนเราเอ็นวนเทียนี่ฮะอะตาบ่นี้เสร็จเด้กว่าดาจังม้าจ่ารากูเอริเฉยมารอ ไปกลิโนไลปะซูจนเอาปะซูรอป้าตั้วไปฮะเสียตัวเนี่ยตามมาบ่ล่ะไปกลิปะซูแล้วเหวยชื่อตัวรอตุบิอเส้นโลคว้ชะไหนเนี่ยด้วยตะติยาไล่ดิจนเอานอกจ๋าตั้วไปตุบิตัวปะซูซาวอยู่ไปแล้วตุบิซูมาต้วยจีช้างไล่ไปเบี้ยเสียตัวเลยจนเอาไปกลิซวยซวาผิดตัวไปลายอมมาม้องๆๆออกมารอตุบิเนี่ยก็คว้ช้าไม่ชะไหนมาบ่อะรอ
Luri yang lazai. Bimari ya palaro, anak ya do ma baik kelia, besom si usah tidurai. Amali do, ha, selai da. Jadi orang punya kemei nabi. Luri orang jadi si utle, jenno do utle si, an ozai. Tapi pasi orang nalom juzi dekah kane, biasa, bekang tu bini, jenno be. Ah, dekah pala. Jenno je dah mati bu, kai. Hari jauh tiang betul je dale. Jenno je dale mati bu. Kau je jauh mati bahu luwang kampur agaro, di dekang pertama uzau mawe. Eri lo mati jauh wangkan yang raga le, dekang dekah mama duga mibu bahu. Jenno je dah mati bahu. Tiye pio lo pepe malle, tiye tuan adu go, mati ama tu pe sepe memela. อ๋อกงนายพูดว่าไปไก่แต่เล่าตามเสียดาในยาวสั่งล็อตตุ๊บไปสิสวยแต่นัดเช่นเช่นเสียดาป้าสิยารู้สิ่งไม่ใช่นายโนบ้าบุให้นักกังจะตามมาที่อุสรดีจ้าไปทุบเสียดาเลยจะโนการอยากจ้ากังเสียดีจ้าดีสิสงอหัวมียาวันตาในเล็กขังไงเดอโอ้ที่เราเชื่อใจไม่สวยเนาะอัดดูว่าเล็บเช่าเนาะอัศกังตีมาบ่บ่ะจะโนดูรอดพอมันดูบุโอ้ เสกุลเล่มพี่ชาวบุรีมีสูนันบุบยาเอเยจงในส่วนตั้งลงกันเลยตอนนี้จะจะโน้บจะไปรอจะดูตีตัวในส่วนจะในตัวเสบไอ้รถที่นี่เอาไหมเปล่าเว็บเสบเสบชัวร์ตาเรียรอจะโน้ตีตัวมาเอารอสู้ยุ่งใจจะโน้การอจงนายชัวร์เย่ชัวร์ดูชัวร์ตาเรียเนี่ยดูกางดูสู้พันนิทันเกล้าการออันนี้ลิซจะจ้องเก็บไว้ตัวรุ่มจะน่าบอกมาเป็นเนี่ยสู้ยังสิ่งเดียวจริงลูกจะโน้จริงนั่นไหม ขณะเรียบอยู่พยายามอายุเลยอยู่แล้วไหมเรียนน่าดอเจงาชาโกตุสเซ่ป้าสิ่งอ้อสารต่างๆปอดทับอยู่จะน้องยังจีนะทราบอยู่ช่วยเอ็งมาเทียดตายพี่น่ารักไหมทุสานาราก็ใจยังอาป้ากุยระตั้งอารอยากูสุญญ์ตัวสิบาร์เลยแต่ตายตายเนี่ยต้นนั้นต้นนี้ปอดทับเลยจะไปเดียวกันยิบยิบบ่มาสามปีรอจงไล่ตั้งลุเลจ้าตัวเลย จันทร์ยาวก็รอแสงวิ่งตลุลุท่าไปรอนั่งลงอยู่กับกายลมมามาจีเนี่ยไม่เป็นไรฮะจันทร์นี่ตัวอัศล่ะเลี้ยงจานี่ตัวอัศล่ะมาคุยชาติตัวบ้าบุชัวร์ตาเรียรอจันทร์ชินี่จะตัวปีเดียวกูอัตตาลิงี้ไปรอเห็นจีเนี่ยตัวเว็บเช็คเช็คอัศเป็บเช็คเช็คจันทร์จะตัวกูรอจะปีลูกเวตมาจามีอ่ะรอมาเต็มยาวเลยฮะมามีลาบี อาจารย์จังตียารอมาเต็มยังอ่ะจะไปอัศล่ะอัตุล่ะตัวเขาชาติจังพี่ว่าไอ้เราไม่อาจจะอัตยาไอ้อาจารย์สอนเราเต็มบทอาจารย์นะชาวตาเรียจงอะไรอัตเนียจงเรามาสิ่งนั้นมันจะไปกูจะมาเมนต์ต้องลงสิ่งเองใช่เราสั่งตัวไปอาจารย์มาเต็มยังอ่ะจะไปอยู่อาการในข้อตัวไอ้ตาเลวัดจะไปอาการในมามีอะไรเล่ๆเลยทั้งหลายมาซะ ปัจจุบันไม่เข้าไปเป็นยาวแม่นาบาลีแม่ซะดูดีอันนี้ยามไหมเข้าไปเป็นยาวแม่นาบาลีแม่น้าสาวไหมปู่ดอน้าสาวไม่อยากเป็นยาวบาลีเป็นยาวมาไว้เฉยๆตัวไม่มาเนี่ยตัวยาวจับเช็ดเนี่ยเช็ดปอกว่าไม่รู้เนี่ยภาษาไหนอะไรน้าสาวไม่อยากจะไปอัศล่ะอัตุล่ะคุยจะไปมาบุลูบาภาษาอะไรใจน้องคนนี้อ่ะอเมริกาจะบอก อ่ะแค่นี้อันนี้รอมาเต็มยังอ่อนแต่งหัวใจเลยอ่ะอ่างกางมองได้รอดได้อ่ะแค่นี้ก็เปียวเลยขณะจ้ารอจะไปอัดดูอ่ะแค่นี้สวยเท่าไหร่อัดดูเอร่าอัดดูเฮ้ทำเป็นเลี้ยจานี่อัดดูเปียเสบบ่รู้จักบ่อัตตาไม่ใช่ตัวเองนะเลี้ยจานี่อัดดูเปียวเปียถุเลยฮะจะไม่ได้เต็มมันอ่ะอยู่รู้จักบ่อัตตาก็รู้สุดเลยเอ้ไปเลยฮะไปกันไป จีซ่าไปกันยาตัวเดียวมานะพยายามอายุจูเรศุบิโยลุยามียาเทตาราก่าทุสันบาเปียเซียตุเย่สมาร์โรตุบิอตัวเนียนสัมยาเรตัววันขันลายจันโนตุบิอตัวดับเช่เจ้าที่อันเป็นตาเซียจมพบุบบ่มันมามาตุบิอเซียเปเดลุสุสเวนิจาราตุเรจ้าสุสเวนิจาราเรียเดจ้าจันโนปจิตากาเลียพันสุโรมาจิงตีราเดจ้าเนจ้า มันมันเจ้าวันข้างล่างใหญ่เชื่อชาปปาวันข้างจะป่าวไปจะนกจะดำมาที่อยู่ป่าสิจะนกกระโรปไรแต่จิโอล้นสว่ามา
hàm bà lạ rẻ bìu mù nè, vui chì lại đi. Chân đâu yè cho dò trẻ mà chì mà mù, á dà chì nhô, lại lè trù bà rà mà lạ, ý lì, á dà xìa lè á dà xìa bè bò, hò trẻ mà lạ. Mà hò bà bù, trù bì bò mà yà bì rò, lì lè rà, lù yông lùi lù bà. Dì nì kà mà gàu mà lạ, mẹ bà bà sàu bìu sàn. Chân đâu à, nhà mà bì ạ chà bà ngà nì bà. Rì chì hàm nhân nù yà xà bì rò, ยามาบีเอาไปโอ้ชาวนาเราแบบยาเงาไปอายุเราเราโดนจะนอนดูมาบีโอนุสเดียามาวิบิวเรื่องเช่นโบฮัสเซโดเปโรพี่เซโดลูจงไปลาโอเมจงนายว่าอยากได้สวยช่วยมิสูฮอร์ริงมือจะเสียลิปิบิโอมยาจะนอนมิวสเดียมโลอ๋อเขาไปเขาไปอ๋ออะไรจำโมเงาช่วยมิสูว่างูลาดาวนาโกเขาปัสยาตัวเองเงาตรงเปียตรง มวยง้าจะยาไล่เดือดสุดหันจ้าตัวเลยแต่เนี่ยเส้นเล็บมันปิ้วสุดเราเสกุตุกุยอะไรไอ้จงน้อยอยากไปตัวไปอยู่จะปิ้วสุดเรื่องเนี่ยเป้าหมายใหญ่ด่าปูไปอยู่เส้นที่ไม่รู้เทนรู้ป่ะรู้มาผ่องทอยน่ะตัวเราดูเรนได้ดูเลยแต่เราเนี่ยจงน้อยอยากเอาจอดรู้มาจากไหนหันจ้าตัวเป็นรู้ป่ะหูหูหูนะอุตุปิ้วสุดเราอเมริกาโมโซจิมันตียาไปอยู่หันจ้าตัวเลยจะนกอัตมาอเมริกาจะทันในจ้าโก้ มอสุยตัวปีอาชีพอะไรต่อฮ่าฮ่าดีมอสุยนั่นลองอยู่คู่อ่ะไหมมอสุยชาติเอาอย่างนั้นลองอยู่คู่ตัวเก็บไว้ปัตมารวาโรอุตุปีอาชีพวันนี้เนี่ยปปาเลี้ยงยาเกเรสุเวเมน้าวยามันติโยลอบสุวามันตั้งไหนนับบูจังสาวโบจ้าเสียงสาวโบสุเวอันลุงวิลเลมบิโรยากาวเคมีบาดีอุตุปีสุยเทียมาโบอะคุโรน้าวได้ยาบาบีคนละภาษาตัวเอง อาจารย์ลดดูบาร์เรสเว้ยคนละไล่ฉันเลยอะก็ว่าล้อว่าสอนเนี่ยดูบาร์เรสหรอคนละอย่างละคดีแต่แม่ยายยาซาตัวปีสุราอันนี้พ่อมาใส่ทางเก่าเนี่ยตัวปีปีมีตัวต่ออยู่เยอะจะเป็นเพี้ยนดูป้ามูรอจีพิวส์มาเนี่ยคนละไล่บาร์เรสเราเนี่ยพิวเชิงลาบาร์เรสอะไรอย่างงั้นหรอที่ปกุเนี่ยจะนอนเนี่ยตัวเดียวยาวที่ยาวไปไหมตีชาจีอ่อนเนี่ยเนี่ยกูเลยแล้วก็มาลดดูมิชา นี่แม่ตัวไม่ช้าสุราจะเอาช่องอะไรให้แต่ตัวจีรำเขาป่าวกว่าเส้นจีบ่าวอะตัวยูเอสเขาปูไล่ใจฉันสมัยเป็นยาเราเปลี่ยนมันเราป่าวป้าเสียจะเอาจากกับเป็นมีในบ้านเสียจ้ะโหตัดยาไม่ยาเป็นอะไรเลยอาคำยาเลยป้าล้มลงเลยจ้ะแต่เรื่องว่าจะมาตีฉันสมัยนี้โอ้เจ้ากาตัดจีสุราช่วยมาอาจารย์สัตย์มาเป็นไม่เปล่า ยายาซาจะไปเลี้ยวว่าจะเลี้ยวตีตันเองขับปลาบ้ามาตีมันจะตัวมันมาปอรอจะนกกระปีเปียวอะไรฮะฮะเฮ้อะไรมาล่ะป้าสินาจะต้อนลีลีรอจะเห็นเห็นเอฟเซนยายน่าสนจะนอเซมชีอันเนอเปียวลายอะไรอะไรเนี่ยจะนกเอ็งมาเทมารอจะไปอุดช่องละนาวเขยายเฮ้ยยายาซาจะไปเลี้ยวว่าเมียมีเงาอยู่มาเรียกว่า มีเงาอยู่อ่ะเรียกว่าไม่ใช่เลยยายาซาอุตุปีบ่ประเดี๋ยวมีอาชีพอะคุณประเดี๋ยวมีอาจารย์สบายกันแล้วก็การจดที่อยู่ภาษาจีนสวยไม่จะนึกผิวเองยายาซาอุตุปีจะนอนเนี่ยปมมาใหญ่ตุ้มยาสุรายุบยังกัดจงเองสติปัญญาเปียบไปเองจวบรถชนยานีประเดี๋ยวมีอาจารย์สั่งแล้วก็มีอาสั่งแล้วไปอยู่จนสบายตัวมาเปียบไปเองอาบีน่าสนใจประเดี๋ยวมีอาจีสุดจะมาเองใช่